따라라라따. TV도 있습니다. 아주 이쁘죠? 귀여운 조명. 따라라라라. 침실. 아니 이거 엄지손톱이라 그래서 나는 이렇게 했는데 이거 언제부터 엄지손톱 크기 싸움이었어. 쳐줘? 이것도 쳐주는 거야? 나 연장 안 했는데. 연수 원래 손톱 커. 자 해보자. 지연이가 내 거 누르는 거지? 네, 선수. 출전 자 선수입니다. 지연이의 선수. 자 1번 2번 내 거 어딨어? 아 2번 혜빈이 선수. 여기 3번 연수 선수. 1번과 2번의 대결입니다. 갑니다. 두근. 간다! 아 그렇게? 어? 야 내 거 깨진 거야? 자, 다음. 이거 다 깨지겠네. 아 그니까. 연수. 하나, 둘, 셋. 뭐야? 아니 근데 이거 당연히 위에서 아래로 아니야, 올라가면 아니야. 아래게 깨지는 거 아니야? 아니야. 안 깨져. 아니야? 안 깨져. 안 깨진다고? 위에 게 그거 돼. 이게 그거 해. 크기가 중요한 게 아닌가? 그러면? 내가 한 번 이겼으면 내가 깔아. 어. 다음 사람이 내 거. 아 알겠어. 말이 안 깨져. 그래? 그럼 지연이께 아주 단단한 나 이거 찍어야 되니까 이거 지연이가 내 걸 눌러주면 안 돼? 안 돼. 안 돼? 아 꼭. 죽었다. 엄지손톱 감히. 이거 이렇게 누르면 돼? 연수야. 연수야. 큰 거밖에 없어. 본때를 보여줘. 큰 거밖에 잘한다. 큰 거도 껴줘? 응. 연수 손톱 크니까 껴줄게. 얘가 아주 단단해. 망했다. 망했다. 아니, 두 배잖아. 안돼. 해봐. 지연아. 나 완벽하게 골랐어. 야, 너 가라. 자, 지연이가 누르는 건가? 아, 내 거 깨져. 안 깨질 것 같아 근데. 왜냐면 아주 동그랗고 오골차. 힘의 분배가 좀 잘 돼 있지. 그래? 해봐. 아, 잘 가내주게. 안녕. 안 깨져. 찬다 방패 아니야? 힘을 내봐. 내 손가락에 자국 나는데? 이거 못 깨. 이거 어떻게 깨? 아니, 뭐야? 야 이거 그릇으로 쓰자. 이거. 나 챔피언. 이걸로 하자. 챔피언. 챔피언입니다. 챔피언. 망상 챔피언이야. 망상 챔피언. 여기를 고르는 비법이 무엇인가요? 제 손톱만 뭐지? 거짓말 치지 않고 제 손톱만 아, 두 개를 진실되게 그쵸. 본인의 엄지에 엄지 손톱만한 거를 고르는 게. 그쵸. 거짓되지 않고. 예, 축하드립니다. 감사합니다. 맛있겠다. 너 왜 춤춰?
신나지? 내 춤실력. 너 진짜? 나 너무 신나. 밤바다다. 하나도 안 보여. Don't seem just a boy caught up in dreams and fantasies. Please see me reaching. 금일 퇴실하시는 분들께서는 11시까지 퇴실을 완료하여 주시기 바라오며 퇴실하실 때에는 창피해.